সম্মানিত ভিউয়ার্স, আপনারা নিশ্চয় অবগত আছইন যে বরাক কণ্ঠর ব্যানারো কালকে, গতকালকে একটা ভিডিও রিলিজ অইছিল, যেটা মানে সমাজর মানে কিছু মিসকনসেপশন থাকে মানষর, অউ মিসকনসেপশনটা দূর করার লগে একটা ভিডিও বানানি অইছিল, যে ভিডিওটা within 24 hours 10 million cross করছে, যেটা শুধু বরাক ভ্যালি, করিমগঞ্জ নায়, সমগ্র আসাম তথা নর্থ ইস্টও ফার্স্ট অইছে যেন ওটিটি প্ল্যাটফর্মও এরকম একটা ভিডিও 24 ঘন্টার ভিতরে 10 মিলিয়ন ক্রস করছে। হ্যাঁ, অইন্য কেউরর অইছে এরকম, কিন্তু তান তানর এই ভিডিওগুলা রোস্টিং ভিডিও বা অইন্য কেউরর কোনো কপি মারিয়া ভিডিও আনিয়া ওটার উপরে তাইন তাইন ওটারে রিমেক করিয়া বানাইছলা। আর বরাক কণ্ঠর ভিডিও যেটা, এটা অইছে গিয়া নিজর ক্রিয়েট করা কন্টেন্টর উপরে বরাক কণ্ঠ এই ভিডিওটা বানাইছিল। তো যেটা একটা মানে সমগ্র নর্থ ইস্টর মাঝে একটা রেকর্ড ইতিহাস সৃষ্টি করছে, যেন within 24 hours 10 million মানে ক্রস অইছে ভিডিওটা। তো এটার লগে আমরা বরাক কণ্ঠ পরিবারর পক্ষ থাকিয়া সর্বপ্রথম এই ভিডিওটা যেন অত বড় একটা মাইলস্টোন আমরা অ্যাচিভ করছি, এটার লগে আমরা ভিউয়ার্সরে অসংখ্য ধন্যবাদ দিয়ার, যেন আপনারা দেখার কারণেও এটা মানে পসিবল অইছে, এই মাইলস্টোনটা আমরা মানে অ্যাচিভ করতে পারছি। আজকে মানে মোটামুটি দুপুর থাকিয়া আমরার বরাক কণ্ঠ শুভাকাঙ্ক্ষী অনেক মানুষ আমরার অফিসও, ননস্টপ মানুষ অফিসও ভিজিট করতরা বা শুভেচ্ছা জানাইতরা, যেন ভালা একটা কন্টেন্ট দিছি বা মানে মানষে এটারে পছন্দ করছে। আর আমরারে উৎসাহিত করতরা যেন মানে এরকম আরো কন্টেন্ট বানাইবার লগে বা মানষরে মানে সমাজর সচেতনমূলক ওরকম আরো ভিডিও বানাইবার লগে। এখন আমরার এইখানো বরাক কণ্ঠ অফিসও উপস্থিত অইছইন এই সমাজর মানে যারা মানে লিডিংও থাকইন সব সময়, ইউথ সকল আরি, যারা সব সময় সমাজও অগ্রণী ভূমিকা নেইন, মানে সমাজর বিভিন্ন ধরনর কার্যকলাপও এরা সবসময় মানে আগে থাকইন, ও ধরনর সারা এখানে উপস্থিত অইছইন। তো আমরা সারায় মিলিয়া একটু মুখ মিঠা করিয়ার, একটু হাসি ফুর্তি বা আমরারে মানে আর বিভিন্ন ধরনর গাইড করতরা সারায় বা একটা ইনফরমেশন দিতরা কিরকম করলে সমাজও আরো ভালাভাবে এটার ইম্প্যাক্ট অইবো, ওরকম কিছু ডিসকাশন চলের। তো আমি এখন রিকোয়েস্ট করমু এখানে যারা উপস্থিত অইছইন এরার মাঝ থাকি মানে সামান্য কিছু বরাক কণ্ঠ বা বরাক কণ্ঠর ভিউয়ার্সর উদ্দেশ্যে কিছু কওয়ার লগে। Thank you. প্রথমে আমি ধন্যবাদ জানাইয়ার বরাক কণ্ঠ ফ্যামিলিরে। আজকে বরাক কণ্ঠ ফ্যামিলি সমাজর মধ্যে একটা সচেতনমূলক ভিডিও নিয়া আইছইন, এই ভিডিওর কারণে আমি ধন্যবাদ। আর আমরা দেখতে পাইছি 24 ঘন্টার মধ্যে মানে 10 million video cross করছে, যে বরাকর মধ্যে সর্বপ্রথম। কংগ্রাচুলেশন বরাক কণ্ঠ ফ্যামিলি। আর আমি বরাক কণ্ঠ ফ্যামিলিরে অনুরোধ করমু আগে এরকম আরও সচেতনমূলক ভিডিও আমরা নিয়া আসার জন্য। আমি সর্বপ্রথম বরাক কণ্ঠ পরিবারকে কংগ্রেচুলেশন জানাচ্ছি, আমাদেরকে এত সুন্দর একটি নাটক দেওয়ার জন্য। আমি মনে করি যে আমাদের এই নাটকটি আমাদের সমাজে ভ্রাতৃত্ববোধ রক্ষা করবে এবং যারা শান্তি বিনষ্টকারী নেতা মন্ত্রী যারা আছেন, তাদের বিরুদ্ধে একটা বড় পদক্ষেপ। Once again, congratulation. আসসালামু আলাইকুম। তো আজকে আমরা অত্যন্ত খুশি যে বরাক কণ্ঠ পরিবারের পরিচালনায় গতকালকে আমরা একটা ভিডিও দেখছি, সমাজর সচেতনমূলক যেটা ভিডিও, বরাক কণ্ঠ পরিবারে গতকালকে আমরারে একটা ভিডিও উপহার দিছিল। এই ভিডিও উপহার দেওয়ার 24 ঘন্টার ভিতরে যে 10 million view cross করছে, যেটা অ্যাটলিস্ট এই অঞ্চল বা শুধু আসাম, বরাক ভ্যালি বা আমার নর্থ ইস্টের লাগি একটা গৌরবময় দিন। আমরা যখনও ভিডিও দেখছি, দেখি আমরা খুব আনন্দিত হইছি যে এইরকম ভিডিও আমরা চাই আরও বরাক কণ্ঠয় day by day তারা পরিবেশন করুক। আর নিজর থাকি যে এই অগ্রণী ভূমিকা পালন করে সমাজর শান্তি, সমৃদ্ধি, ভ্রাতৃত্ববোধ রক্ষার লাগি বরাক কণ্ঠ যেভাবে আগামী দিনে আমরা যেভাবে ভিডিও বানাইছে, আমরা চাই আগামী দিনে আরও ভিডিও বানাউক। আজকে বরাক কণ্ঠ ফ্যামিলি আমরারে এখানে আমরা শুভাকাঙ্ক্ষী হিসাবে বরাক কণ্ঠ ফ্যামিলি আমরা আজকে এখানে সব সমাবেত হইছি এবং আমরা মোটামুটি আমরা খুশি যে বরাক কণ্ঠ পরিবারে আগামী দিনে আরও ভিডিও বানাইবো। আমরা এই সমাজর বা এই জাগার একজন ভাই বা একজন লিডিং হিসাবে আমরা বরাক কণ্ঠ পরিবাররে আমরা ধন্যবাদ জানাই, কংগ্রেচুলেশন জানাই আমি আমার পক্ষ থেকে। ধন্যবাদ। সর্বপ্রথম আমি বরাক কণ্ঠ পরিবারকে অভিনন্দন জানাই 10 মিলিয়ন মানে ভিউর কারণে। জন্মলগ্ন থেকে বরাক কণ্ঠ দেখে আসছি যে সমাজে একটা ভালো মেসেজ দিয়ে আসছে সব সময়। তারা যে সময় যে কোনো নাটক তারা যখন মানে আপলোড করে, ইয়ে করে, তো আমি দেখছি সব নাটকের পিছনে একটা ভালো মেসেজ থাকে। তা আমি বরাক কণ্ঠ পরিবারের উত্তরোত্তর মানে শ্রীবৃদ্ধি কামনা করি, আরও ভবিষ্যতে মানে আর বরাক কণ্ঠ থেকে আরও ভালো ভালো যেন নাটক আমরা পাই, এই আশা রেখে আমি আমার বক্তব্য শেষ করছি। আমি ধন্যবাদ জানাই বরাক কণ্ঠর পরিবারের প্রত্যেক সদস্যদেরকে, কারণ মানে গতকাইল্য যে ভিডিও আপলোড করেছিলেন, এটা একটা সমাজের মধ্যে একটা ভ্রাতৃত্ববোধ সৃষ্টি হবে, হিন্দু মুসলিম উভয় সম্প্রদায়ের মধ্যে একটা ভ্রাতৃত্ববোধ সৃষ্টি হবে। আর বিগত দিন থাকি যেভাবে আপনারা ভিডিও আপলোড দিয়া আইতরা, আমি as a viewers হিসাবে কইয়ার, প্রত্যেকটা ভিডিও আপনারার শিক্ষণীয়, সমাজর মানে একটা ভ্রাতৃত্ববোধ কিলা অইবো, আমরার হিন্দু মুসলিম বা উভয় সম্প্রদায়ের মাঝে একটা মিল, মানে মিলাপ্রীতি থাকতো, এইরকম বানাইয়া দিয়া আইতরা। আমি আপনারারে সবরে ধন্যবাদ জানাইয়ার। আগামী দিনেও আমরা আশা রাখমু যে আরও আমরা এই ধরনর ভিডিও আমরা পাইতাম, ভিউয়ার্স সকলর উদ্দেশ্যে আমরা আপনারা দিবা, এই আশা রাখিয়া। আর যে গতকাইল্য যে ভিডিও বানাইছইন, এটা আমরার খুশি লাগের, যেহেতু আমরা ভিউয়ার্স, যে আপনারার 24 আওয়ার্সর ভিতরে প্রায় 1 কোটির মানুষর উপরে মানষে দেখছে। আমরা আগামী দিনো আরও বেশি বেশি দেখমু, আর আপনারার কাছ থাকি যেরকম আমরা সাপোর্ট পাইয়ার, মানে শিক্ষণীয় নাটক পাইয়ার, এটা আমরা আগামী দিনো পাইতাম। এই বলিয়া আপনারা সবরে, বরাক কণ্ঠ পরিবারর প্রত্যেক সদস্যরে আমি আন্তরিক ধন্যবাদ জানাইয়ার, এই বলিয়া আমার সংক্ষিপ্ত বক্তব্য শেষ করলাম। ধন্যবাদ জানাই বরাক কণ্ঠ পরিবাররে, যেরকম এইরকম একটা সুন্দর ভিডিও গতকালকে আমরারে তান পেজ থাকি উপহার দিছইন, যেটা সমাজো খুব প্রভাব পড়ছে, সমাজো খুব ভ্রাতৃত্ববোধ সুলভ আচরণ আমাদের মধ্যে সৃষ্টি হবে। তাই বরাক কণ্ঠ পরিবারকে অসংখ্য ধন্যবাদ। আমাদের যে বরাক কণ্ঠ পরিবারের জন্মলগ্ন থেকে আমরা আছি সঙ্গে, বরাক কণ্ঠ পরিবার যেরকম ভ্রাতৃত্ব সুলভ বা সমাজে অনেক প্রগ্রেসিভ নাটক আমাদের উপহার দিচ্ছেন, এই জন্য বরাক কণ্ঠ পরিবারকে অশেষ অশেষ ধন্যবাদ। আজকে আমরার বরাক কণ্ঠ অফিসো উপস্থিত হইছইন আমরারে উৎসাহিত করার লাগি, মানে যেন আপনারা দেখতে পাইছইন সবে মোটামুটি 1 মিনিট 1.5 মিনিট যার যারই একটা মানে বক্তব্য তুলিয়া ধরছইন বা আমরারে উৎসাহিত করার লাগি যে কথাগুলা তুলিয়া ধরছইন বা আমরারে উৎসাহিত করছইন, যার কারণে আমি বরাক কণ্ঠর পরিবারর পক্ষ থাকি সবরে অশেষ ধন্যবাদ জানাইয়ার যে ইখানো আইয়া আমরারে, আমরার অফিসো আইয়া আমরারে উৎসাহিত করার লাগিয়া। আর বিশেষ করি কন্টিনিউ ফোনার যে সবে আমরারে বিভিন্ন জাগা থাকিয়া, দেশ বিদেশর বিভিন্ন জাগা থাকি, হাইলাকান্দি থাকি লইয়া বিভিন্ন মানে ভারতবর্ষর অন্য অন্য জাগার, বাংলাদেশ, বিভিন্ন জাগা থাকি, সিলেট, ঢাকা, চট্টগ্রাম, বিভিন্ন জাগা থাকি ফোন কররা, আমরার লগে যোগাযোগ কররা, একদম লন্ডন থাকি লইয়া সব জাগা থাকি যোগাযোগ কররা। তো খুব বেশি ভালা লাগে যে সবে ফোন করি আমরারে খুব উৎসাহিত কররা এই ভিডিওটা তৈরি করার কারণে। আর আমরার এই ভিডিওতে আমরা খুব বেশি খুশি লাগছে যে অনেক সময় অনেক ভিডিও দেখা যায় মানে 10 মিলিয়ন ক্রস করে, এটা এমন বড় কথা নায়, কিন্তু আমরা এটার লগে একটা জিনিস প্লাস আছে, যেমন like 1 million cross করছে, এরপরে আপনার কমেন্টও লাখর উপরে, এবারে শেয়ারও আমরার 1 লক্ষর উপরে। তো মানে সব দিক দিয়া মানে ভিডিওটা মানে বহুত যে হইছে। আর এটার পিছনে সম্পূর্ণ অবদান আপনাইন্তর, আর আল্লাহর মেহেরবানি, আল্লাহর সহযোগিতা, আর আপনাইন্তে আমরারে মানে মায়া করার কারণে, আপনারা এই ভিডিওগুলা লাইক শেয়ার করার কারণে, কমেন্ট করার কারণে আজকে বিভিন্ন জাগাত গিয়া ভিডিওটা পৌঁছিছে। আর আমরারে যেভাবে আপনারা সহযোগিতা করিয়া যাইতরা, সারা জীবন ওভাবে সহযোগিতা করতা, ও কথাটা আমরার দাবি থাকলো। তো ভিউয়ার্স, আপনারা নিশ্চয় দেখতে পাইছইন আমরার একটা ভিডিও, মানে আমরার নর্মালি যেলা ভিউ যায়, এর থাকি অনেক বেশি ভিউজ আইছে, যার কারণে আমরা একটা ছোট্ট মোট্ট একটা অনুষ্ঠান করছি। এখানো অনেক আমরার শুভাকাঙ্ক্ষী অকল আছলা, সবরে লইয়া আমরা একটা হাসি ফুর্তি করছি, মিষ্টিমুখ করছি। আর এই ভিডিওটা ভিউজ আমরা এখন বর্তমানে শুটিং করিয়ার, যেহেতু আমরা শ্যুট করছি 10 মিলিয়ন উপলক্ষে, কিন্তু এখন শ্যুট করতে করতে ভিডিওটাত ভিউ অইয়া হারছে 11 মিলিয়ন, প্রায় 1.5 মিলিয়নর মতো রিয়েকশন আইছে। আর তো আপনারার কমেন্ট আইছে, অনেক ভালো ভালো কমেন্ট আইছে, আমরা কমেন্টগুলা পড়ছি, পড়িয়া আমরা উৎসাহিত অইছি। আমরা যখনও ভিডিও গিয়া বানাই, কষ্ট করি বানাই, ইটা তো আপনারা বুঝতরা নিশ্চয়। যে কোনো কাজ করতে অইলে একটু কষ্ট অয়, বাট যখন আইয়া আমরা ভিডিও আপলোড করি, আপলোড করার পরে আপনারার যখন like, comment, share বা আপনারার মতামতগুলা দেখতে পাই, ভালো ভালো কমেন্ট, আমরা ওগুলা দেখিয়া উৎসাহিত অই, আমরার আগর হেরানিটা ফাউরিলাই। আমরার যে ভিডিওটা বেশি ভিউ আইছে, যে ভিডিওর কারণে এই ভিডিওটা বানাইয়ার, এই ভিডিওটা সব থাকি বেশি দেখছইন বরাক ভ্যালির মানষে, 2 নম্বরে বাংলাদেশর মানষে, 3 নম্বরে পশ্চিমবঙ্গ কলিকাতার মানষে। তো খালি যে ই তিন জাগাত ভিউ আইছে ইলা নায়, বাঙালি যত মানুষ পৃথিবীর যত জাগাত আছইন, London, Saudi, Kuwait, Bangladesh, ইন্ডিয়া, যত জাগাত আছইন পৃথিবীর সব জাগাত এই ভিউজ আইছে। আর সব থাকি বেশি আইছে বরাক থাকি। তো আপনারা ভিউয়ার সবরে ধন্যবাদ জানাইয়ার। আলহামদুলিল্লাহ, আমি শুকরিয়া আদায় করিয়ার আল্লাহর আর ভিউয়ার্স অকলে অতখান সাপোর্ট করার কারণে যে 24 ঘন্টার ভিতরে আমরার 10 মিলিয়ন কমপ্লিট অইয়া বর্তমানে 11 মিলিয়ন কমপ্লিট অই গেছে। আর বিশেষ কিতা কইতাম পারি, আপনাইন্তে মানে আমরার মনটারে খুব ফুর্তিত রাখছইন। গতকালকে রাইত আমরা যা টিমর মেম্বার অকল আছি, কেউ মানে ঘুম অইছে না, খুশিয়ে যে স্পিডে মানে ভিডিও ভিউ আইছে আর ই স্পিড দেখিয়া মানে আমরার কেউরর ঘুম অইছে না। ধন্যবাদ আপনাইন্তরে। আমরা খুব খুশি, কারণ আপনারা আমরারে অতটুকু সাপোর্ট করার কারণে। আপনারা ওরকম আমরারে সাপোর্ট করবা, এরকম সাপোর্ট করছইন ই ভিডিওত। আমরা খুব খুশি, আপনারারে অশেষ ধন্যবাদ। আপনাইন্তরে ধন্যবাদ দিয়ার, আপনারা বেশি বেশি সাপোর্ট করার কারণে। আরও সাপোর্ট করবা আপনাইন্তে OLA. Hello everyone, hope you are well. Alhamdulillah, we are also well. তো first of all ধন্যবাদ আপনাইন্তরে, আপনাইন যারা আমরার ভিডিও ওয়াচ করছইন সবরে ধন্যবাদ জানাই এবং ধন্যবাদ জানাই আমরার ডিরেক্টর মিস্টার খয়রুল এনাম ভাইরে। আর আপনারা আমরার লগে দোয়া আশীর্বাদ রাখবা, যাতে আমরা আগামী দিনে বালা বালা ভিডিও দিতে পারি, আপনারার মন জয় করতে পারি। ধন্যবাদ সবাই। First of all, thank you so much from the bottom of my heart to our beloved viewers and followers. আজকে আমরা বরাক কণ্ঠ পরিবার এত বেশি খুশি, তার একমাত্র কারণ অইলো আল্লাহর মেহেরবানি আর আপনারার সহযোগিতা। আপনারা যদি সহযোগিতা করতা না, আপনারা যদি সাপোর্ট করতা না, তাইলে আমরা অতটুকু খুশি অইতে পারলাম না অনে। আর ভিউয়ার্সর উদ্দেশ্যে আরেকটা কথা কইয়ার আমরা, যে আপনারা যে ভিডিওগুলা দেখিয়া কমেন্ট করইন, অনেক ভিডিওত কমেন্ট পজিটিভ অয়, নেগেটিভ অয়। তে বেশিরভাগ তো পজিটিভ অয়, নেগেটিভ কিছু কমেন্ট আয়, যেগুলা আপনারা হয়তো ভিডিওটা পুরা দেখইন না। যদি ভিডিওটা পুরা দেখতা, তাইলে আপনারা এই নেগেটিভ মানে কমেন্ট করলা না অনে। সুতরাং আমি আপনারারে অনুরোধ করিয়া কইয়ার, আপনারা এই আমরার ভিডিও দি নায়, যে কোনো ভিডিওত যদি কমেন্ট করতে চাইন, তাইলে ভিডিওটা সম্পূর্ণ দেখবা। সম্পূর্ণ দেখলে আপনারা এটার জাজ করতে পারবা, পজিটিভ করতা না নেগেটিভ করতা। আপনারা ফার্স্টে একটু দেখলা, লাস্ট একটু দেখলা, মাঝখান কাটিয়া দেখলা, এটার সারমর্ম না বুঝিয়া আপনারা কমেন্ট করিলাইন। সুতরাং দয়া করি আপনারারে কইয়ার, আপনারা যে কোনো ভিডিও পুরাপুরি দেখবা। আর আজকে যেভাবে আমরারে সহযোগিতা করছইন, ওভাবে আগামীতেও সহযোগিতা করিয়া যাইবা। ধন্যবাদ।